హాయ్ అండి, వెల్కమ్ టు మై ఛానల్. ఈరోజు మీ ముందుకు నేను మరమరాలతో ఒక స్నాక్ రెసిపీ చూపించబోతున్నాను. ఇంతవరకు మీరు ఎవరైనా నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. అలాగే కొత్త వారైతే పక్కనే ఉన్న బెల్ బటన్ని ప్రెస్ చేయడం అస్సలు మర్చిపోకండి. అలాగే బెల్ బటన్ని ప్రెస్ చేయడం వల్ల నేను కొత్తగా వీడియోస్ అప్లోడ్ చేసినవి ముందుగా వస్తాయి. ముందుగా తయారీ విధానం చూసేద్దాము. స్టవ్ వెలిగించి స్టవ్ మీద ప్యాన్ పెట్టుకొని ప్యాన్ హీట్ అయిన తర్వాత ఒక 2 టేబుల్ స్పూన్స్ ఆయిల్ యాడ్ చేసుకుందాము. ఆయిల్ హీట్ అయిన తర్వాత ఒక పావు కప్పు పల్లీలు యాడ్ చేసుకుందాము. ఈ పల్లీలను మంచిగా క్రిస్పీగా వేగేంత వరకు ఫ్రై చేసుకోండి. మరీ పచ్చి పచ్చిగా ఉండగానే తీసేయకండి. ఈ స్నాక్కి పల్లీలు అనేది మంచి క్రంచీగా వేగితే చాలా టేస్టీగా ఉంటాయి. మీడియం ఫ్లేమ్లో పెట్టుకొని ఒక 3 మినిట్స్ దగ్గరగా ఉండి ఫ్రై చేసుకోండి. మంచి కలర్ వచ్చేంత వరకు ఫ్రై చేసుకొని తీసి పక్కన పెట్టేసుకోవాలి. చాలా ఈజీ ప్రాసెస్ అండి. చాలా తక్కువ ఇంగ్రీడియంట్స్తో మనము చాలా క్విక్గా రెడీ చేసేసుకోవచ్చు. చూడండి, పల్లీలన్నీ కూడా ఈ విధంగా మంచిగా కలర్ వచ్చేంత ఫ్రై చేసుకున్నాం కదా. ఇప్పుడు తీసేసుకొని ఒక బౌల్లోకి పక్కన పెట్టేసుకుందాము. చూడండి, ఇప్పుడు ఇవన్నీ తీసేసుకున్న తర్వాత ఇప్పుడు దీంట్లోనే కొంచెం కరివేపాకు యాడ్ చేసుకొని ఫ్రై చేసుకుందాము. కరివేపాకు కూడా మంచిగా ఫ్రై అవ్వాలన్నమాట. ఈ కరివేపాకు వేసుకోవడం వల్ల ఈ ఫ్లేవర్ కూడా మంచిగా మనకి ఆ మరమరాలకి పడుతుందన్నమాట ఈ ఆయిల్లో వేగడం వల్ల. చూడండి, కరివేపాకు అంతా మంచిగా వేగిపోయింది కదా. ఇప్పుడు కరివేపాకును కూడా ఒక ప్లేట్లోకి తీసేసుకుందాము. అయితే మీరు ఒకేసారి ఆయిల్ వేసుకుంటానంటే ఇలా నేను 2 స్పూన్స్ వేసినట్టుగా వేసుకోండి. లేదంటే మరమరాలు వేయించేటప్పుడు ఇంకొంచెం ఆయిల్ వేసుకుంటాను పల్లీలు వేయించుకున్న తర్వాత అంటే అలాగైనా వేసుకోవచ్చు. నేను ఒకేసారి వేసేసుకున్నానండి. ఇప్పుడు ఇదే ఆయిల్లో ఒక పావు టేబుల్ స్పూన్ పసుపు యాడ్ చేసుకున్నాను. అలాగే ఒక 3 కప్స్ మరమరాలు తీసుకున్నానండి. మీరు తీసుకునే మరమరాల క్వాంటిటీని బట్టి పసుపు అలాగే ఆయిల్ అనేది యాడ్ చేసుకోవాలి. ఈ మరమరాలకి పసుపు అంతా పట్టే విధంగా మిక్స్ చేసుకోండి. ఇలా మిక్స్ చేసుకున్న తర్వాత ఒక 4 మినిట్స్ ఫ్రై చేసుకోవాలి. ఇలా ఫ్రై చేయడం వల్ల మంచి క్రిస్పీనెస్ అనేది మరమరాలకు వస్తుందన్నమాట. ఇలా పైనుంచి కిందకి మిక్స్ చేసుకుంటూ కలుపుకోండి. లేదంటే పైనే కలిపితే కిందే మాడిపోతూ ఉంటాయి. మంచి క్రంచీగా వేగేంతవరకు ఫ్రై చేసుకోవాలి. నేను చూపిస్తాను మొత్తం వేగిన తర్వాత కూడా మీకు. ఇలా పైకి కింద కండం వల్ల మంచిగా అన్నీ కూడా సమపాలల్లో ఫ్రై అవుతాయి అన్నమాట. చూడండి, మీకు చాలా తక్కువ ఇంగ్రీడియంట్స్ కనిపిస్తున్నాయి కదా. ఇంతేనండి, చాలా ఈజీగా తయారు చేసుకోవచ్చు. ఎప్పుడైనా మనం టూర్స్కి వెళ్ళినప్పుడు కానీ పిల్లల్ని ఏదైనా పార్క్కి అలా తీసుకెళ్ళినప్పుడు కానీ చాలా ఈజీగా తయారు చేసేసుకోవచ్చు. చాలా సింపుల్ రెసిపీ. ఎప్పుడైనా పిల్లల స్నాక్ బాక్స్లో కూడా రెడీ చేసి పెట్టేయచ్చు. చూడండి, ఈ విధంగా ఒక 4 మినిట్స్ ఫ్రై చేసుకుంటా. చూడండి, ఈ విధంగా క్రంచీగా మన వేలుతోనంటే చిదిపిపోయేలాగా ఫ్రై చేసుకోవాలన్నమాట. ఇంకా మనము స్టవ్ ఆఫ్ చేసేసుకుందాము. ఎప్పుడు ఈ రెసిపీ చేసినప్పుడు స్టవ్ ఆఫ్ చేసుకున్న తర్వాతే కారం అనేది మిగతా ఇంగ్రీడియంట్స్ అనేది కానీ యాడ్ చేసుకోవాలి. ఇప్పుడు నేను స్టవ్ ఆఫ్ చేసేసుకొని ఒక 1/2 టేబుల్ స్పూన్ కారం యాడ్ చేసుకుంటున్నాను. అలాగే మీ దగ్గర చాట్ మసాలా ఉంటే కనుక చాట్ మసాలా యాడ్ చేసుకోండి. నేను ఇక్కడ ఒక 1/2 టేబుల్ స్పూన్ జీలకర్ర పౌడర్ యాడ్ చేస్తున్నాను. అలాగే ఒక పావు టేబుల్ స్పూన్ బ్లాక్ సాల్ట్ యాడ్ చేస్తున్నాను. ఒకవేళ మీ దగ్గర బ్లాక్ సాల్ట్ లేదంటే చికెన్ మసాలా కానీ లేదంటే మంచూరియాల దగ్గర అమ్మే వాళ్ళ దగ్గర ఉంటుందండి బ్లాక్ సాల్ట్. ఒకవేళ దొరికితే కనుక తీసుకొచ్చుకోండి. అలాగే పల్లీలు కరివేపాకు ఈ రెండు కూడా వేసుకొని మంచిగా మిక్స్ చేసుకుందాం. కావాలంటే మీరు దీంట్లో వేయించిన శనగపప్పు అలాగే మీరు ఇంకా దీంట్లో కార్న్ఫ్లేక్స్ అది సేవు ఇంకా మీది ఏది ఇష్టం పిల్లలుగా తింటారంటే కనుక అవి యాడ్ చేసుకొని ఆల్ మిక్చర్ టైప్లో కూడా మిక్స్ చేసేసుకొని బూందీ కూడా కలిపేసి పెట్టేయచ్చు పిల్లలకి. చూడండి, ఈ విధంగా మొత్తం అంతా మనం వేసుకున్న ఈ పౌడర్స్ అన్నీ కూడా మంచి మిక్స్ అయ్యే విధంగా కలుపుకోవాలి. చాలా టేస్టీగా ఉంటుందండి. మనం మూంగ్ దాల్ ప్యాకెట్స్ అమ్ముతుంటారు చూసారు, హల్దీరామ్స్ అనేది, ఆ ప్యాకెట్స్లో కూడా దీంట్లో సేవ్ కలిపి సర్వ్ చేస్తుంటారు. సేమ్ అదే టేస్ట్ అండి, అస్సలు మిస్ అవ్వరు. మీ దగ్గర నిమ్మప్పు కానీ లేదంటే ఇలా బ్లాక్ సాల్ట్ కానీ అవైలబుల్గా ఉంటే కనుక వేసి ట్రై చేసి చూడండి, కంపల్సరీగా అదే టేస్ట్ వస్తుంది. ఇంకా రెడీ అయిపోయిందండి. ఇలా సర్వింగ్ బౌల్లో కానీ సర్వ్ చేసేసేయండి. దీన్ని ఒక 2 వీక్స్ ఎయిర్ కంటైనర్ బాక్స్లో స్టోర్ చేసుకోవచ్చు. ట్రై చేసి ఎలా వచ్చింది ఏంటనేది కింద కామెంట్స్ రూపంలో తెలియచేయండి. అలాగే నా ఛానల్లో ఎవరైనా ఫస్ట్ టైం చూస్తున్నట్లయితే